హాయ్ అండి, గుడ్ మార్నింగ్. నేను మీ ఫ్యామిలీ డాక్టర్ రవికాంత్. ఈరోజు ఇంకొక వ్యూవర్ అడిగిన కామన్ క్వశ్చన్ చూద్దాం. ఏంటంటే మణికంఠేశ్వర రెడ్డి గారు. సో ఆయన అడిగిన క్వశ్చన్ ఏంటంటే, హలో సార్, గ్రీటింగ్స్ ఫర్ ద డే. థ్యాంక్స్ ఫర్ మేకింగ్ వండర్ఫుల్ వీడియోస్ విత్ గుడ్ కంటెంట్ ఇన్ ఇట్, షేరింగ్ నాలెడ్జ్. మే నో వై డూ వీ గెట్ బర్ప్స్? ఈజ్ ఇట్ ఇండికేటివ్ ఆఫ్ ఎనీథింగ్? అంటే మణికంఠేశ్వర రెడ్డి గారు, మీరు అడిగిన క్వశ్చన్లో బర్ప్స్ అంటే తేపులు ఎందుకు వస్తాయి అనేది మెయిన్. థ్యాంక్స్ ఫర్ యువర్ కమెంట్ అండి. తర్వాత ఈ తేపులు ఎందుకు వస్తాయి అని అన్నారనుకోండి, చాలామంది ఈ తేపుల వల్ల చాలా అస్వస్థతకు గురైన ఫీలింగ్ అయ్యి, ఏదో చాలా పెద్ద ప్రాబ్లం ఉన్న వాళ్ళకి కానీ, చాలా ప్రాబ్లమ్స్ ఫేస్ చేస్తున్న వాళ్ళకి కానీ దానికి చాలా డల్ అయిపోయి మానసికంగా ఇంకా ఇబ్బంది పడుతున్నట్టు అనిపిస్తారనమాట. ఇది ఎందుకో ఇలా జరుగుతుంది అనేది మనం డిస్కస్ చేద్దాం. ఇప్పుడు అసలు తేపు ఎలా వస్తుంది అంటే, తేపితే ఏం వస్తుంది బయటికి? గ్యాస్ వస్తుంది. ఆ గ్యాస్ ఎక్కడి నుంచి వస్తుంది అనేది చాలామందికి అనుమానం అనమాట. వాళ్ళు ఏమంటారంటే, డాక్టర్ గారు నా బాడీ నిండా గ్యాస్ నిండిపోయింది, ఆ గ్యాస్ ఊరికే పైకి వచ్చేస్తుంది అని అనుకుంటూ ఉంటారు. సో అలా రాదు. ఎందుకు రాదో చెప్తాను. గ్యాస్ తయారవటానికి మన బాడీ ఏమీ గ్యాస్ ప్లాంట్ కాదు. సో మన బాడీలో గ్యాస్ తయారవుతుందని అనుకుంటారు. అంటే వాళ్ళకున్న కంప్లైంట్స్ అన్నీ ఆ గ్యాస్ వల్లే అని అనుకుంటారు. గ్యాస్ అంటే ఏంటో వాళ్ళకి తెలియదు. గ్యాస్ అంటే ఈ తేపు ఒకటే కాదు, వాళ్ళు దానికి ఎగ్జాక్ట్ డెఫినేషన్ లేదు. వాళ్ళకి పొట్టలో ఏ తేడా వచ్చినా అది గ్యాస్ అనుకుంటారు. ఒక్కోసారి అది పైనుంచి తేపులాగా వచ్చో కింద నుంచి వచ్చేస్తే వాళ్ళకి కొంచెం రిలీఫ్కి వచ్చినట్టు అనిపించవచ్చు. కానీ రియల్ గ్యాస్ అంటే ఏంటో నేను చెప్తాను. మనం నోట్లో ఒక ముద్ద పెట్టుకుని అన్నం తిన్నాం అనుకోండి, ఒక ముద్ద నవిలి అన్నం తింటూ ఉంటాం. అన్నం తినే మధ్యలో కూడా ముక్కులోంచి గాలి లోపలికి వెళ్తుంటుంది, వస్తుంటుంది. ఈ స్వరపేటికి ఉంది కదా, యాడమ్స్ యాపిల్ అంటారు. దీంట్లోంచి గాలి ముందు ఊపిరితిత్తులోకి వెళ్తుంది, దీని వెనకాల నుంచి ఫుడ్ వెళ్తుంది అనమాట. మనం నవ్వుతున్నంతసేపు గాలి వెళ్తానే ఉంటుంది. మనం మింగినప్పుడు ఏమవుతుంది, నాలుగు వెనక భాగంలో ఒక ఫ్లాప్ లాగా ఉంటుంది, ఫ్లాప్ డోర్. అది గుటకేయగానే అది మన శ్వాస ద్వారాన్ని ఈ వాయిస్ బాక్స్ని మూసేసి దానిపైనుంచి ఫుడ్ వెళ్ళిపోయి, ఫుడ్ ముద్ద దిగిపోయిన తర్వాత మళ్ళీ తెరుచుకుని మళ్ళీ గాలి తీసుకోవటం, శ్వాస తీసుకోవటం, శ్వాస వదిలేయటం మనకు తెలియకుండానే జరిగిపోతుంది. మన నోట్లో మన ముక్కులోంచి వెళ్ళే గాలి అన్నీ ఒకటే కంటిన్యూటీ అనమాట. ఫుడ్ నోట్లో పెట్టుకున్నా నోట్లో గాలి ఉంటుంది. మనం నవ్వుతాం, మింగినప్పుడు ఏమవుతుంది, ప్రతి ముద్దకి మనం ఇంత గాలిని మింగుతాం, ఆ ఫుడ్తో పాటు గాలిని మింగుతాం. తిన్న తర్వాత తేపు ఎందుకు వస్తుంది? బాగా తిన్న తర్వాత ఆయితీ కాకుండా లేచి నడుస్తుంటారు కదా, నడిచే టైంలో ఎందుకు తేపు వస్తుంది? అది పడుకునుంటే రాదు, కూర్చునుంటేనే ఎందుకు వస్తుంది తేపు అంటే, ఇప్పుడు మనం బాగా ప్రతి ముద్దలో ఇంత గ్యాస్ మింగుతాం. గ్యాస్ అంటే ఏముంది, గాల్లో ఏముంటుంది, నైట్రోజన్ 80%, 20% ఆక్సిజన్ ఉంటుంది అప్రాక్సిమేట్లీ. సో 80% నైట్రోజన్, 20% ఆక్సిజన్ ఉన్న ఈ గాలిని మనం ప్రతి ముద్దతో మింగుతాం. అలా ఒక 20 ముద్దలు లాగిచ్చేసిన తర్వాత ప్లస్ నీళ్లు తాగేటప్పుడు కూడా ప్రతి గుక్కతో కొద్ది గ్యాస్ వెళ్తుంటుంది అనమాట. ఈ గాలి లోపలికి వెళ్ళి మన జీర్ణాశయం బెలూన్ లాగా ఖాళీగా ఉన్నప్పుడు, మామూలు ఖాళీ బెలూన్ ఎలా ఉంటుంది, వడిలిపోయినట్టు చిన్నగా ముడుచుకుని ఉంటుంది కదా, అదే నిండి ఉంటే ఫుల్ బెలూన్లో గాలి ఊస్తే ఎలా ఎంత సాగుద్దో అలా జీర్ణాశయం కూడా ఒక ఫుల్, మీరు ఏదైనా బిర్యానీ లాగిచ్చారు, లేదంటే ఫుల్ మీల్స్ చేశారనుకోండి, అలా నిండిపోయి పెద్ద సంచిలాగా ఎక్స్పాండ్ అవుతుంది. అది మొత్తం దేంతో నిండుద్ది? మనం తిన్న ఫుడ్, లాలాజలము, ప్లస్ ఇంకా దేంతో నిండుద్ది, వాటరు, జీర్ణరసాలు, ఇవన్నిటితో నిండిపోతుంటే దాంతోపాటు మనం మింగిన గాలి కూడా లోపలికి వెళ్తుంది. ఈ గాలి ఏమవుతుందంటే, ఇప్పుడు ఎప్పుడైతే ఈ జీర్ణాశయం ఇలా ఎడం పక్క ఇలా ఉంటుంది ఒక సంచిలాగా, అలా ఉన్నప్పుడు మనం కూర్చుని ఉంటాము. తిన్న తర్వాత అది గాలి అనేది ఎప్పుడు వెయిట్ తక్కువ ఉండి పైకి వస్తుంది, మిగిలిన ఫుడ్ అంతా కింద ఉంటుంది, సెమీ సాలిడ్ లిక్విడ్ అయిపోయి. ఇప్పుడు ఏమవుతుంది, మనకి 2 వాల్వ్స్ ఉంటాయండి. ఒకటి గొంతు నుంచి అన్నవాయుకి వెళ్ళే దగ్గర ఇక్కడ ఒక వాల్వ్ ఉంటుంది, దాన్ని అప్పర్ ఇసోఫేజియల్ స్పింక్టర్ అంటారు. అంటే అన్నవాహిక, ఇసోఫేగస్ అంటే అన్నవాహికకి పైన ఉండే స్పింక్టర్. అలాగే LES అంటారు, లోవర్ ఇసోఫేజియల్ స్పింక్టర్.
సో ఈ 2 వాల్వ్స్ ఉంటాయి. అది పైనుంచి కిందకి వెళ్తాయి కానీ కింద నుంచి పైకి రానివ్వవు. ఇప్పుడు ఏమవుతుంది, కింద ఉన్నది వాల్వ్ ఉంటుంది కదండి, అది ఈసోఫేగస్లోంచి ఫుడ్ వెళ్ళి జీర్ణాశయంలో పడిపోయిన తర్వాత మళ్ళీ వెనక్కి రాకుండా అది మూసుకుపోద్ది. 5 నిమిషాలకో 10 నిమిషాలకో ఒకసారి తెరుచుకుని వెంటనే మూసుకుంటుంది. ఎందుకంటే దేవుడు అలా తయారు చేశాడు మనకి మధ్యలో గ్యాస్ వెనక్కి రావడానికి. అంటే బాగా ఆయితీ కాకుండా తిని కడుపులో ఇంకేం పట్టదనుకున్నప్పుడు ఆ గ్యాస్ కనుక తేపి బయటకు వచ్చేస్తే రిలీఫ్గా ఉంటుంది. ఇంకో ముద్ద పట్టొచ్చు బిడ్డకి పాపం, మళ్ళీ ఎప్పుడు తింటాడో లేదో అని మన జెనెటిక్ ఎవల్యూషన్లో అలా తయారు చేశారనమాట. సో వాళ్ళు ఇంకా కూర్చునేసరికి అదంతా పైకి వచ్చి ఉంటుంది. ఆ వాల్వ్ దగ్గర రెడీగా ఉంటుంది. వాల్వ్ ఏం చేస్తుంది, 5 నిమిషాలకు ఒకసారి ఇలా తెరుచుకుని మళ్ళీ మూసుకుంటుంది. అలా తెరుచుకున్నప్పుడు దేవని మంచిగా ఆనందంగా తేపుతారు ఫుల్గా తిన్న తర్వాత. సో ఈ విధంగా తేపు వస్తుంది అనమాట. ఒక్కసారి జీర్ణాశయం దాటిన తర్వాత మన బాడీలో తయారయ్యే గ్యాస్ చాలా తక్కువ. ఫ్లాటస్ పాస్ చేస్తారు కదండి, అంటే కింద నుంచి పాస్ చేసే గ్యాస్కి స్మెల్ ఉంటుంది. పైన నుంచి పాస్ చేసే తేపే గాలికి ఫుడ్, మనం తిన్న ఏది ఫుడ్ తింటే, మనం ఇప్పుడు ఏదైనా తోటకూర పప్పు తిన్నాం అనుకోండి, తోటకూర పప్పు తేపు వస్తుంది. అదే పెరుగన్నం తింటే పెరుగన్నం తేపు వస్తుంది. ఆ ఫ్లేవర్ మనం తిన్న ఫ్లేవరే ఉంటుంది. సో మనం ఏ కర్రీ అయితే తింటామో ఆ కర్రీ తేపే వస్తుంది అనమాట. అదే కింద నుంచి వచ్చే గ్యాస్ అలా కాదు, దాంట్లో కొంతవరకు బ్యాక్టీరియల్ ఫెర్మెంటేషన్ వల్ల జరుగుతుంది అనమాట. దాంట్లో హైడ్రోజన్ సల్ఫైడ్, మీథేన్ ఇట్లాంటివి మన పేగులో ఉండే లక్షల కోట్ల బ్యాక్టీరియాలు మన ఫుడ్ మీద పనిచేసి, అవన్నీ మంచి బ్యాక్టీరియా చాలా ఉంటాయి, మన బాడీకి కావాల్సిన పోషకాలు అందించేవి. కానీ మనకి సింబయాసిస్ కింద మనకి కొన్ని పోషకాలు అన్నీ మన డైజెషన్కి ఉపయోగపడే ఆ బ్యాక్టీరియా మిగిలిపోయిన అన్డైజెస్టెడ్ ఫుడ్ మీద పనిచేసి మనకి మంచి పాజిటివ్ ఎఫెక్ట్ కలిగిస్తుంది. అదే విధంగా కొన్ని గ్యాసెస్ తయారు చేస్తుంది. అది మన బాడీలో తయారైంది బ్యాక్టీరియల్ యాక్షన్ వల్ల. అవి కింద నుంచి వస్తుంటాయి, హైడ్రోజన్ సల్ఫైడ్ కానీ లేదంటే మీథేన్ కానీ. అవి స్మెల్ కొంతమందికి విరోచన ఏ రోజుకి ఆ రోజు వచ్చేస్తే అంత స్మెల్ ఉండదు. 1 day 2 days ఎక్స్ట్రా ఉంటే కొంతమందికి అది స్మెల్ ఎక్కువ వచ్చే అవకాశం ఉంటుంది. సో అది యాక్చువల్గా కింద నుంచి వచ్చే గ్యాస్. ఈ పైనుంచి వచ్చేది తేపు. ఇప్పుడు తేపు మీకు నేను లైవ్లో చేసి చూపించమంటే చేసి చూపిస్తాను. సో ఇప్పుడు నేను టిఫిన్ చేసి వచ్చేసాను. టిఫిన్ అంటే ఈరోజు ఒకటే పూరి, ఎందుకంటే ప్రోటీన్ విత్ 1 పూరి. మనం ఒక 3 kgs తగ్గుదామని టార్గెట్ అనమాట. 81 ఉన్నాను, ఆల్రెడీ 2 kgs తగ్గి 79కి వచ్చాను. 77.5 అలా ఉందామని అనుకున్నాను. సో అందుకని ఒకటే పూరి తిన్నాను. అందుకని మరీ ఎక్కువ తినలేదు కాబట్టి అంత ఎక్కువ ఏం తేపు రాలేదు. ఇప్పుడు మీకు తేపు నేను లైవ్లో చూపిస్తాను, చూడండి. ఇప్పుడు మన నోట్లో గాలి ఉంది, గాలిని నీళ్లు మింగినట్టు మనం మింగొచ్చు. మింగేశాను, గాలి వెళ్ళిపోయింది. 5 సార్లు మింగాను. చూసారా, మింగిందంతా 5 నిమిషాలకు ఒకసారి తెరుచుకుని ఇప్పుడు ప్రోటీన్ తేపు వచ్చింది అన్నమాట. ప్రోటీన్ తాగాను కాబట్టి మనకి చాలామంది తేపును ఒక జబ్బు కింద అనుకుంటారు. అది కొంతమందికి జబ్బు. ఎవరికి జబ్బు? ఊరికే ఎవరికి వస్తుందంటే, ఈ వాల్వ్ లూజ్ ఉంటుంది. నార్మల్ తేపు అందరికీ వస్తుంటుంది, కానీ అదే పనిగా కొంతమంది యాంగ్జైటీ, టెన్షన్ పడిపోతూ ఉంటారు. టెన్షన్ పడే వాళ్ళు తెలియకుండా ఇట్లా వచ్చిన ఉమ్మునంతా మింగుతూ ఉంటారు. ఉమ్ములో ఏంటి, బబుల్స్ ఉంటాయి. ఆ ఉమ్ము మింగి ఆ టెన్షన్కి తెలియకుండా మింగుతా ప్రతి మింగుడులో నోటి నిండా గొక్క నీళ్లు పోసుకుంటే మింగితే వాళ్ళకి ఎక్కువ గాలి వెళ్ళదు. అదే ఖాళీ స్వాలోస్ ఏం లేకుండా ఒట్టు ఉమ్ముని మింగుతూ ఉంటే ఆ ఉమ్ముతో పాటు ఎక్కువ ఇది వెళ్తుంటుంది అనమాట, గాలి వెళ్తుంటుంది. వెళ్ళిందంతా మళ్ళీ వెనక్కి తేపులాగా వస్తుంటుంది. వాళ్ళు అదేదో పెద్ద జబ్బులాగా అనుకుంటారు. అది ఒక రకమైన తేపులు. ఇంకొకళ్ళకి ఏమవుతుందంటే హైటస్ హెర్నియా ఉంటుంది. హైటస్ హెర్నియా ఉన్న వాళ్ళకి ఇక్కడ లోవర్ ఇసోఫేజియల్ స్పింక్టర్ దగ్గర లూజ్గా ఉంటుంది. అది 5 నిమిషాలకు ఒకసారి ఓపెన్ అవ్వాల్సింది ఎప్పుడు ఓపెన్ అయ్యి ఉంటుంది. ఎప్పుడు ఓపెన్ అయ్యి ఉంటే ఏమవుతుంది, వాళ్ళకి స్టమక్ ఒక గ్రైండింగ్ మిషన్ లాగా చర్నింగ్ చేస్తుంటుంది. మనం తిన్న ఫుడ్నంతా పైన క్లోజ్ చేసేస్తుంటుంది, కింద స్టమక్కి కూడా పైన స్పింక్టర్ ఉంటుంది. అంటే ఈసోఫేగస్ అన్నవాహిక కింద ఉండే స్పింక్టర్, లోవర్ ఇసోఫేజియల్ స్పింక్టర్, అక్కడ నుంచి జీర్ణాశయం స్టార్ట్ అవుతుంది. జీర్ణాశయం ఎండింగ్లో ఏమవుతుంది, పైలోరిక్ స్పింక్టర్ ఉంటుంది. నేను ఎండోస్కోపీలో చూపించాను పైలోరిక్ స్పింక్టర్, జీర్ణాశయం. అది 5 నిమిషాలకు ఒకసారి తెరుచుకుంటుంది. ఆ రెండు మూసుకుని ఉండి మధ్యలో ఫుడ్ని యాసిడ్తో మిక్స్ అవటానికి ఇలా గ్రైండర్లో మూవ్ అయినట్టు పేగు కదులుతా
చేస్తుంటుంది అనమాట. మజ్జిగ చిలుకుతాను చూడండి అలా చేస్తూ ఉన్నప్పుడు అలా జీర్ణాశయం నిండినప్పుడు అది ఇలా నొక్కున్న ప్రతిసారి పైన వాళ్ళు లూజ్ ఉందనుకోండి వాళ్ళకి వెనక్కి వస్తుంది. అది రియల్గా కొంతమందికి ఉంటుంది. అది ఊరికే తేపులాగే కాకుండా తిన్న ఫుడ్ అంతా అది స్టమక్ చిలికే టైంలో పైది వాల్వ్ లూజ్ ఉంటే పైకి ఒక్కసారి వెనక్కి వచ్చి మళ్ళీ కిందకి వెళ్తూ ఉంటుంది. ఆ విధంగా కొంతమందికి వచ్చే అవకాశం ఉంటుంది. దాన్ని గ్యాస్ట్రో ఇసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్ అంటారు, గర్డ్ అంటారు. అదొకటి. తర్వాత దానికి ట్రీట్మెంట్ ఏంటి అదంతా కూడా మనం సెపరేట్ తీసుకుందాం. కాకపోతే తేపులు అనేది సెపరేట్, పెథలాజికల్ తేపులు అంటే ఊరికే మరీ ఇబ్బందిగా రావటం అనేది యూజువల్గా ఈ హైటస్ హెర్నియా కానీ గర్డ్లో కానీ జరుగుతుంది, అది వేరు. సో వీటన్నిటికీ దానికి కొంచెం సెపరేట్గా మనం ట్రీట్మెంట్ చేసుకుంటూ ఉంటాము. కానీ ఇవేవి పెద్ద భయపడాల్సిన జబ్బులు కాదు, అది గుర్తుపెట్టుకోండి. సో కాకపోతే కొన్ని రోజులు ఎక్కువ రోజులు కూడా మందులు వాడాల్సి రావచ్చు. 3 రోజులకో ట్యాబ్లెట్ 4 రోజులకోటో వాడాల్సి రావచ్చు. బట్ కంప్లీట్గా క్యూర్ అయ్యే జబ్బులే, టెన్షన్ పడద్దు. ఓకేనా? థ్యాంక్ యూ వెరీ మచ్.